కొరివి గుడికి అయ్యేది టెంపుల్కి. చూడు ఫ్రెండ్స్, మరి ఎట్లా ఉందో చూడు. అయ్యా గుడి ఎట్లా ఉందో చూడు. తడి బట్టలతోటి ఇక దర్శనానికి వస్తారు మంచిగా. ఇక పానసారం ఆడ పడుకురు, పానసారం పడుకురు కొరివీరన్న కాడ. ఇక తడి బట్టలతోటే దర్శనానికి రావటం, తడి బట్టలతోటే వస్తారు ఫ్రెండ్స్. చూడు అయ్యా మహిమ మహిమ. చూడు ఫ్రెండ్స్, మరిగా మంచిగా పానసరం ఎట్లా పండారు కోరికింటే కొరివి వచ్చినాం. ఇంకా